เริ่มใหม่ แดดร้อนครับ สวัสดีครับท่าน ขออนุญาตสอบถามหน่อยนะครับ เป็นด่านอีหยังหนออยู่นี่ กวดขันบ่ครับ อ๋อ อะไรนะครับ มาขออนุญาตสอบถามข้อมูลข่าวสารซื่อๆดอกครับ ประชาสัมพันธ์ให้ จากกลุ่มนักรบด่านเถื่อนครับ สอบถามข้อมูลเรื่องอะไร เรื่อง ท่านใดเป็นพนักงานสอบสวนครับ นี่ยังไงครับ ท่านร้อยตำรวจเอกอุทัย พันเหนือนะครับเนาะ อ่านถูกเนาะ หัวหน้าด่าน หัวหน้าด่านครับ ครับ ท่านบ่ครับ ครับ สมศักดิ์ ร้อยตำรวจโท ครับ สมศักดิ์ อัญญโพ ครับผม อยากฮู้ว่าได้ขออนุญาตการตั้งด่านบ่ พี่ยอด พี่ยอด มาถ่ายทอดสดด้วยหน่อยนะ ครับผม ครับผม มันบ่สิได้ไปเป็นในจุดตัวอย่างไหม ไม่ได้ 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 เราทำถูกต้อง เป็นความลับ ความลับ ครับ ไม่จำเป็นต้องแสดงเอกสารนะครับ เอ้า เพราะว่าผมทำถูกต้องแค่นั้นแหละ มึงบ่ได้บ่ ดูได้ครับ ผมบอกว่าผมทำถูกต้อง ถ้าคุณอยากตรวจสอบ คุณตรวจสอบมาตามระบบนะ เอ้า คุณจะไปถ่ายไปไลฟ์สดอะไรไม่ได้นะครับ ยอด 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 เอกสารราชการ มาไลฟ์สดมันก็จะได้ เอามาถ่ายนำกัน มาเซาฮ่มครับ มาเซาฮ่ม ข้างนอกมันร้อน ครับผม สวัสดีครับผม สวัสดีครับ สวัสดีครับ มีอะไรจะสอบถามไหม อยากฮู้ว่า มีหยัง ตั้งด่านได้ขอมีอนุญาตถูกต้องบ่ครับ มีครับ คุณทำหนังสือไปตาม ลงประจำวันเรียบร้อย ครับผม จากเวลา 13 นาฬิกาถึงเวลา 16 นาฬิกานะฮะ อ๋อ ครับผม ครับ ไปดูที่ประจำวันได้นะ บ่ายโมงถึง 4 โมงเนาะ ใช่แล้ว อ๋อ คือสู้แดดครับ แดดร้อนว่าจะว่า แต่เห็นใจ เห็นใจนะ ถ่ายเบื้องหน้า ยังว่า ร้อน ร้อนว่า น่าเห็นใจ น่าเห็นใจครับผม เหลี่ยมมองๆเลย ครับผม อันนี้คือป้ายอัตราค่าปรับ นี่นะครับ ครับผม ครับผม บ่ ผมจะได้เอาเป็นตัวอย่างด่านอื่นๆไหม ที่เพิ่นเฮ็ดบ่ถูกไหม เปรียบเทียบปรับ ครับผม ป้ายและระยะก่อนจะเข้า จุดตรวจมีนะครับ ครับผม ครับผม จุดปลอดภัยมี ตำรวจตั้งกรวยสองข้างนะฮะ ครับ รถคันไหนไม่เกี่ยวข้องผ่านไป รถคันไหนเกี่ยวข้อง ตำรวจจะออกมาสองฝั่งนะครับ เฉพาะผู้ที่มี ตรวจเฉพาะผู้ที่มีความผิด การกระทำความผิด ครับ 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 เพื่อความ ดีแล้วครับ ดี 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 บ่ มันมาจับผิดดิ มาหา ผมอยากหาด่านที่มันถูกต้อง จะได้ไปให้พวกเจ้าเฮ็ดบ่ถูกต้องเบิ่งนะ ครับ อยู่เลย ผมเฮ็ดอยู่เมือง อยู่สารคามบ่ถูกจักหม่อง ท่านได้หาหม่องถืกได้อยู่ ของเรานะครับ ขออนุญาตจากผู้บังคับการตามระเบียบนะครับ จากท่านผู้การบ่ครับ ครับ แล้วก็ลงประจำวันก่อนมาตั้งก็ลงประจำวัน ก่อนมาตั้งลงประจำวันได้นะครับ ออกมา ครับ มีหัวหน้าชุด มีพนักงานสอบสวน แล้วก็ลูกทีม เป็น สภ.เมืองร้อยเอ็ดบ่ครับ อ๋อ ครับผม แต่ว่า นี่ครับ คำสั่งอยู่กับผม แต่ว่าคุณต้องไปทำหนังสือมาก่อน คุณต้องไปทำหนังสือนะ ตามขั้นตอน มี แต่ผมไม่สามารถให้คุณดูได้ เพราะว่าคุณต้อง ถ้าถูกตรวจสอบ ใบ ใบอนุญาตตั้งด่านบ่ครับ แม่นครับ จากผู้การ ผู้การเป็นคนอนุมัติด้วย ครับ การเป็นคนอนุมัตินะครับ คำสั่ง มันเป็นความลับอยู่บ่ ราชการครับ แต่ก็ตามระเบียบครับ มันเป็นระเบียบ ถ้าเราอยากจะสอบการทำงานของเจ้าหน้าที่รัฐ เราก็ต้องดำเนินการตามขั้นตอนนะฮะ ครับผม ครับผม ขออนุญาตเป็นขั้นตอนไป ครับ ถ้าทำได้ มีหนังสือจากท่านผู้การไงล่ะ ครับ ครับ ได้ เราก็จะให้ดูได้ เป็นอำนาจของท่านผู้การจังสิตั้งด่านได้เนาะ แม่นบ่ ผู้กำกับนี่บ่สามารถอนุมัติได้แม่นบ่ เป็นคำสั่งผู้บังคับการครับ คำสั่งตามระดับชั้นไง ท่านก็จัดมาตามคำสั่งของผู้บังคับการ ก็ตัดมาเรื่อยๆครับ ครับ เป็นพวกเราเป็นผู้ปฏิบัติ ต้องปฏิบัติตามคำสั่งของผู้บังคับบัญชา ครับ แต่ว่าใบหนังสือตั้งด่านนี่บ่เป็นความลับเด้ เป็นครับ เท่าที่ทราบมานะ ไม่ เป็นครับ เป็นหนังสือราชการครับ เป็นหนังสือทางราชการ พ.ร.บ.ข้อมูลข่าวสารในมาตรา 9 เนาะ เอาอย่างนี้ครับ พ.ร.บ.ไหนที่ว่าให้ประชาชนตรวจสอบได้ เราก็ต้องขอดูเหมือนกัน มีใบอนุญาตจากผู้ใด คุณได้รับมอบอำนาจจากผู้ใดมาตรวจสอบเราผู้ปฏิบัติ ผมเป็นฐานะประชาชนคนหนึ่งครับ ผมก็เป็นเจ้าหน้าที่ก็ต้องปฏิบัติตาม ครับผม ของราชการนะครับเด้อ ต่างคนก็มีหน้าที่ต้องทำ ครับผม เราก็ทำให้มันถูกระเบียบก็พอ ครับ แค่ถูกระเบียบเราก็ไม่ได้ทำอะไรเกิน ครับ นั่นแหละก็มาหาความถูกต้องนั่นแหละ ครับ เพราะว่าพวกท่านก็เป็นผู้บังคับใช้กฎหมาย ครับ ให้ประชาชนเฮ็ดถูกต้องแม่นบ่ ครับ ครับ ประชาชนก็อยากเฮ็ดให้ฮู้ว่าเจ้าหน้าที่ตั้งถูกต้องบ่คือกันนะ ครับ ครับ เอาความชัดเจนเน้นความถูกต้องใส่กันเลยนะ เดี๋ยวตรวจสอบ ครับผม เชิญครับ เชิญครับผม เชิญครับ ถ้าอยากตรวจสอบก็ต้องขอคำสั่งจากผู้บังคับการมานะครับนะ ครับผม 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 บ่ได้กีดขวางนะครับเนาะ ผมพยายามหลบๆออก นี่เขาไม่พร้อมที่จะเสียค่าปรับ ก็เอาไปสั่งครับนะ ก็กล่าวหาว่า ขอให้ขัดนิรภัยนะครับ บาดเจ็บครับ นี่ อันนี้ให้เบิ่งให้พร้อมอย่างดี โอเค โอเคครับ ถูกต้อง ครับผม ดีนะครับ เฮ็ดดี เฮ็ดดี ก็ชื่นชม ขอชื่นชมเจ้าหน้าที่ด้วยครับ ครับ ตามที่ผมไปต่างจังหวัดผมก็มาร้อยเอ็ดนี่แหละครับ ก็มูแล้ว แม่นบ่ แม่น ถูกต้องที่สุด ถูกต้องที่สุดแล้ว ต้องสบายใจ บ่มีหม่องปลิวดอกที่นี่เบิ่งโลด เท่าที่ผ่านมาบ่ทันเห็นหม่องใดถืก ผมอยากได้เป็นตัวอย่างจักหม่องนะ หม่องด่านถืก ด่านตัวอย่างไหม ก็นี่แหละครับ บ่ ก็นี่แหละ อยู่นี่ยังขาดอยู่ ใบอนุญาตตั้งด่าน มีครับ มีราชการ แต่คุณไม่สามารถดูได้ เดี๋ยวผมขออันพูดชื่อคุณเด้อ ครับผม คุณทรงชัย ภูโป่งใช่ไหม เออ เอาคือฮู้จัก เออ นั่น นี่เขาเพิ่มในเฟซบุ๊กผมก็มี ผมไม่อยากพูดเฉยๆ โอ้ บังเอิญแต่ละบัดนี้พ้อกันเทื่อแรก ฮู้จักผมเลยบัดนี้ โอ้ย สารคามตัวนี้ ปัด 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 นี่ทำไมจะไม่มี ผมก็เคย คือแม่นเหรอ แม่นครับ อยู่สารคาม นี่ผมมี ทำไมจะไม่มี เห็นยกรถมาผมก็จำ เอา คือฮู้ คือฮู้ เราก็ทำหน้าที่ตรวจสอบ เจ้าก็ตำรวจเขาก็มีสายของเขา เขา โอ้ ไม่ ในเฟซบุ๊กมี เห็นชื่อคุณเนี่ย แสดงว่าเครือข่ายสารคามนี่โยงกันบ่ โยงครับ เนี่ย หมดเลยแหละ โอ้ โอ้ โอ้ย คุณเลย คุณก็โยงไปทั่วเหมือนกัน เออ ผมยอมรับ ยอมรับ ความเก่ง เก่งครับ เก่ง เก่ง ไม่ใช่เก่งหรอก คุณก็เก่งเหมือนกัน ฮู้จักชื่อนามสกุลบ้านช่อง ฮู้จักเบิดเลย บัดลงมาพ้อกันเทื่อเดียว เขามีอยู่ในเฟซบุ๊กมี จะได้ไปตามง่าย เออ ต่างคนต่างทำหน้าที่ของตัวเอง ต่างคนต่างทำหน้าที่ให้มันดีที่สุด ครับผม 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 ถ้ามันไม่ถูกเราก็ว่ากันไปส่วนนั้น แม่นครับ แม่น ถ้ามันถูกเราก็ต้องประชาสัมพันธ์ในส่วนที่มันถูก ครับ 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 ผมไม่ได้ว่าพวกคุณ แต่ว่ามันสิเว้าเรื่อง พ.ร.บ. ข้อมูลข่าวสารที่บ่ให้ผมเบิ่งนี่ มาตรา 9 วงเล็บ 4 เนาะ เจ้าหน้าที่ต้องสามารถแสดง แสดงได้ ใบอนุญาตตั้งด่านให้ประชาชนเบิ่งได้ทันทีเด้ ไม่ได้ครับ เพราะมันเป็นหนังสือลับ มันบ่แม่นเด้อ มันบ่แม่นเด้อ ไม่ได้ ผมก็ไม่รู้เลย คุณมีอำนาจอะไรมา คุณมีอำนาจอะไรมาตรวจสอบผม บ่ ผมบ่มีอำนาจหยังครับ เนี่ย ในฐานะประชาชน มันไม่ให้ บ่ ในฐานะประชาชนอยากฮู้นะครับ รู้ ผมก็ทำหนังสือร้อง เพราะว่า ให้ตรวจสอบไปถึง เพราะว่าเวลาเจ้าหน้าที่ขอเบิ่งเอกสารทางราชการ ใบขับขี่บัตรประชาชนจากประชาชน นี่คือผมมีอำนาจ ครับผม แม่นครับ แม่น คือตอนนี้ผมไม่เข้าใจว่าคุณมีอำนาจอะไรมาตรวจสอบ คุณมีอำนาจอะไร เอ้า มันบ่แม่นหมายถึงอำนาจเด้ครับ สิทธิของประชาชน มันคน ถ้าคุณอยากรู้ สิทธิ ก็ต้องไป คุณก็ต้องมาตรวจสอบตามกระบวนการ ครับผม เออ ตรวจสอบ ทำหนังสือร้องเรียนร้องทุกข์ ไม่ อายเด้ครับ คันบอกว่าถืกอายเด้ ไม่อาย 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 เอามันถืกเด้อ เออ ไม่อาย บ่อายเนาะ คุณตรวจสอบมา ครับผม ตรวจสอบมาตามระบบ ผมก็ชี้แจงคุณตามระบบราชการ ครับผม ถ้าคุณอยาก เพราะ บ่ ท่านเคยอ่านบ่ มาตรา 9 วงเล็บ 4 นี่ ก็ผมก็มีนี่ ของผมก็มีนี่ เอามาอ่านให้ อ่านให้กันฟังได้เป็นหยัง ไม่ เอา คุณไปทำหนังสือมานี่ เว้ย มันบ่แม่นดอก ไอ้ใบอนุญาตตั้งด่านที่ต้องทำหนังสือขอเบิ่งพุ้นบ่ อ้าว คุณก็ไม่มีอำนาจที่จะมาตรวจสอบของผมได้ มันบ่แม่นนะ ผมว่า ได้ ท่านอย่ามั่วเด้อ ไม่ได้มั่ว ดูอะไรมันก็ชัดเจนแล้ว ครับผม ว่าตรงนี้อาจจะไม่ถูกต้อง ไม่ตรงตามระเบียบเลย คุณก็ทำหนังสือมา ครับ เดี๋ยวผมขออนุญาตไปเบิ่งป้ายนิดนึง ว่าแดดคือฮ้อนคักจริงๆ มั่วแล้วครับ มั่วแล้ว มั่วแล้ว บ้านนี้รู้สึกว่าสิมั่วแล้ว เริ่มแท้ เริ่มไทยไปแล้ว ใบอนุญาตตั้งด่านเบิ่งบ่ได้พะนะ ต้องทำหนังสือพะนะ แม่นอยู่บ่ โอ้ รถคือหลายแท้ โอ้ สมศักดิ์ โอ้ รถหลาย เส้นระหว่างจังหวัดนะครับ ร้อยเอ็ดสิออกไปกาฬสินธุ์ รถหลาย รถหลาย เดี๋ยวผมให้รถหมดก่อน โอ้ น่าเห็นใจครับ เนี่ย การปฏิบัติงานของหน้าที่นี่ ยืนตากแดด จั่งผมลองมายืนเบิ่งบ่ไข้รถ มาก่อน เบิ่งป้ายครับ เบิ่งป้ายครับ เดี๋ยวนะครับ เบิ่งป้ายก่อน เบิ่งป้ายแป๊บ มาตรง เอา บางหัน ตรงนี้น้องทำไม่ ที่เพิ่นอยู่หั่น ตำรวจหยังบ่ น้องทำไม่ถูก ตรงนี้มันพี่บอกอะไร เดี๋ยวผมไปทางนี้แป๊บเดียว แป๊บเดียวครับ แป๊บเดียว มีหัวหน้าด่านแม่นบ่ ร้อยตำรวจโท น้องทำถูกไหม ครับผม ครับผม โอ้ ถูกตำรวจจับแล้วบัดนี้ เขาขวางอันนี้ไว้อะนะ น้องผ่านมาทำไม เอา มันโล่งอยู่ครับ ซื่อนี่โล่งอยู่ โอ้ยน้อง ตัวนี้เปิดไว้อยู่เมื่อกี้ บ่ทันได้ขวาง น้องพูดเอาแต่รูเจ้าของนี่ ผมชิดซ้ายไหม ผมเปิดไฟเลี้ยวซ้ายแล้วไหม ได้ไหม ทำไม่ถูกหรอก ผมก็เลียนเลียบมานี่เนาะ ตัวนี้บ่ทันมีเนาะ น้องต้องทำให้มัน ผมก็เข้าซ้ายตัว ที่น้องจะมาทำลักษณะนี้นะครับ ครับผม ครับผม น้องจะมาคิดว่าแต่คนอื่นเขาไม่ถูกต้อง เราต้องทำให้มันถูกก่อน น้องเข้ามาตรวจสอบก่อน ตำรวจเขาทำถูกต้องที่สุดแล้วตรงเนี้ย ก็ขอชื่นชมนะครับ ถ้าเฮ็ดดีชื่นชมครับผม เราต้องทำให้มันถูกต้อง เป็นตัวอย่างเขาด้วย พวกก่อนที่จะมาตรวจสอบ โดยจริงๆ อ่ะน้องไม่มีสิทธิ์ตรวจสอบนะครับ เอาประชาชนมาเบิ่งบ่ได้บ่ ดูได้ครับ บ่แม่นมาตรวจสอบเด้อครับ มาขอข้อมูลข่าวสารซื่อๆ แหม ครับผม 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 โอ้ ผมฮ้อนแดด สู้เจ้าหน้าที่เพิ่นบ่ได้ดอก แดดฮ้อนคักครับ บ่าย 2 กว่า เกือบ 3 โมงนี่ฮ้อนคัก แดดเปรี้ยงๆ เลย เดี๋ยวเข้าไปหั่นดีกว่า ฮ้อนคัก ไปทางพุ้นก็ถืกไถ ถืกแถ ป๊าด แดดแหม เอ้ย สรุปแล้วเบิ่ง บ่ให้เบิ่งอีหลีบ่ครับ ครับ เอาหนังสือมานะครับ มันแม่นบ่ ใบอนุญาตตั้งด่านนี่ มันต้องทำหนังสือส่งผู้กำกับพุ้นบ่ เพิ่นก็มีนี่แหละครับ มาตราปรับให้เบิ่ง ว่าเฮ็ดผิดอันใดแหน่ รถอะไร รถวีโก้ครับ ตักเตือนพอดีรถของพ่อตาของผู้เฒ่าครับ เพราะว่าร ถเก่ารถใหม่ รถไฟเบรกมันไม่ออกด้าน ข้างไหน ข้างไหนครับ พอดีเป็นรถของผมก็เลยแบบเอาเข้าไป มันอันตรายนะรถอื่นที่เราเบรกไม่ดีอ่ะ รถตามหลังก็ไม่รู้ว่าเขาเบรกหรือไม่เบรกยังไงนะ มันเกิดอุบัติเหตุได้ง่าย รถหลาย รถหลายนะครับ รถหลาย หลายคักมื้อนี้ รถปิด รถหลาย รถหลาย ติดถึงไฟแดงเลยมัน เพราะระบบไฟมันอาจจะรวนจะมีปัญหานะ โอ้ย จะจัดทำให้เรียบร้อย จะตรวจสอบความสูงเรียบร้อยแล้วกัน เป็นไง ไฟเบรกขาดแม่นบ่ครับเมื่อกี้ อันเป็นเวลากล่าวตักเตือนบ่ บ่ปรับแม่นบ่ ก็ไม่รู้ครับ โอ้ มันไม่มากก็ไม่รู้ แบบยาง เป็นแบบยางแหละครับ ดีครับ ดี ดี ข้อหาเล็กๆ น้อยๆ เนาะ อันตราย ให้ไปแก้ไข ขับรถขับราไม่เกิดอุบัติเหตุได้ง่าย ก็ต้องปรับ ครับผม แต่เราก็ไม่ได้ปรับในอัตรา เพราะว่าไปเปลี่ยน 50 บาทหนึ่งเด้ ไฟเบรก ก็นั่นแหละครับ เพราะว่าผมเคยถูกจับ ผมเคยถูกจับ มันอันตรายไหม มันก็อันตราย มันไฟเบรกมันสิมีสามจุดเนาะ อยู่ทางหลังเนาะ มันขาดข้างเดียว ผมก็บ่ฮู้จักบอกว่ามันขาดนะ บัดเจ้าหน้าที่ก็เรียกตรวจ บัดว่าไฟเบรกเจ้าขาดเด้อพะนะ สิปรับผม 300 ผมก็ชี้แจงคือเพิ่นว่าหั่นล่ะ ว่าผมบ่ฮู้จัก ผมขับรถ ผมสิฮู้จักได้จั่งใดเนาะ ว่าหาว่าผมเถียง ยึดใบขับขี่ออกใบสั่ง เป็นตาหน่ายอีหลี คือถ้าคุยกันดีๆ มันก็น่าจะ ครับ ผมก็บ่สมควรสิปรับเพิ่นดอกไฟเบรก บัดผมไปเปลี่ยน 50 บาทเนาะ จั่งสิปรับ 300 พุ้นเนาะ หลอดละ 50 บาท ให้เขาไปเปลี่ยนก็สิบ่ดีกว่าบ่ ใกล้ไฟแดงบ่ครับ ผมว่าใกล้ไฟแดงเนาะ ตรงนี้ใกล้ไฟแดง เวลาเพิ่นเรียกรถทางนั้น รถติดถึงพุ้น ถึงไฟแดงพุ้นเลย รถติด กินน้ำครับพี่ ไม่ใช่สิบเก้า มันเป็นยังไงหรอ นี่มาถ่ายครับ นี่มาถ่ายเลยครับ ใบอนุญาต ใบอนุญาต ครับ ถ่ายได้ถูกต้องทั้งหมดครับ บ่แม่น บ่แม่น ใบอนุญาตตั้งด่านขาด ผมว่า ต่างๆ ผมโทรไปหารองแล้ว บอกรองก็บอกว่า ถ้าอยากดูก็ให้ไปทำหนังสือนะครับ ครับผม จะยืนยันยังไงนะครับ ครับ ว่าจั่งใดก่อ ใบอนุญาตตั้งด่านไหม แม่นครับ ท่านใดก่อว่า ท่านรองบอกว่าถ้าอยากดูก็ให้ไปทำหนังสือ ใบขับขี่ หมวกกันน็อก ทำหนังสือส่ง ให้ทำหนังสือว่าตรวจสอบดู อ๋อ จั่งสิเบิ่งได้แม่นบ่ โอ้ ครับผม ครับผม หนังสือขอตรวจสอบตามระบบราชการ ครับ ก็สิได้ฮู้ไว้ล่ะครับผม ใบขับขี่ไม่มี มาขอความรู้ซื่อๆ ดอกครับ บ่ฮู้ดอก นะ เราต้องมีให้เรียบร้อยนะ พวกหมวกกันน็อกนะครับผม พร้อมปรับไหม รถยนต์ได้รับอนุญาต สปอนเซอร์บ่ แดดไหม เป็นไสครับนี่ครับ ได้ครับ มาจากสารคาม อ๋อ ผมมา พอดีผมมาทำธุระ ผมสิแล่นออกไปพุ้น ไปจังหันพุ้น ก็เลยมาพ้อด่าน ป๊าด คือสู้แดดแท้ๆ ว่าซั่นดอก น่าเห็นใจเจ้าหน้าที่เด้ เพราะว่าส่วนหลายเพิ่นสิบ่ตั้งยามบ่าย เพิ่นสิตั้งยามเช้า มันจั่งบ่ฮ้อนแม่นบ่ จราจรเมืองร้อยเอ็ด เช้า บ่าย เย็น แล้วก็ด่านแอลกอฮอล์อีกครั้งหนึ่ง วันละสี่ครั้ง โอ้ ด่านเมาบ่ครับ ถูก ตั้งยามมื้อคืน เช้า บ่าย เย็น เจ้าคิดเบิ่งว่าหนักหรือบ่หนัก ยังว่า งานจราจร อ๋อ หนักนะครับ เพราะฉะนั้น คันสิลงหยังไปเนี่ย ให้นึกถึงความรู้สึกกันแน่เด้อ แม่น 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 เออ อย่าสะบั้นทอนความ คันเฮ็ดดีชื่นชมครับผม ชื่นชม ชื่นชม แต่ว่าน่าเห็นใจ ผมไปยืนมัน โอ้ ฮ้อนบาบๆ เลย แขน แดดฮ้อนคักอีหลี เนี่ย น่าชื่นชมเพิ่นล่ะครับผม ผู้เพิ่นยืนตากแดดนี่ ยอมรับเพิ่นอีหลี ฮ้อนอีหลีแดด ครับผม ครับผม แต่ว่าผมว่ามันใกล้ไฟแดงไปนิดนึงเนาะ หม่องนี้ 150 เมตรครับ ดู มันฮอด 100 เมตรอยู่บ่หม่องนี้ 100 ครับ ประมาณ 100 เมตรเนี่ยได้อยู่ เบิ่งช่วงเสาไฟติล่ะ ฮะ เสาไฟนี่จักเมตร เสาไฟ น่าจะ 50 เมตรนะ แต่ละช่วง แม่นบ่ เสียผมขอไปหาโรงพักวะครับ ถามเพิ่นนะ หาใคร ว่าหมู่เพิ่นเว้าไหม ไม่ครับ แล้วแต่คุณนะครับ อันนี้ไม่ บ่ เพิ่นว่าคันเฮ็ดอยู่นี่บ่ดีนะ เราน่าจะอย่าให้เป็นการ เออ แต่อย่าไปให้เป็นแบบว่ารบกวน บ่ คันเพิ่นว่าอยู่นี่บ่สามารถให้ข้อมูลได้ สิเชิญผมไปสอบถามโรงพักบ่ เสียดอ เพราะว่าผมพอมีเวลาอยู่ ผมสิเข้าไปก็ได้ ครับ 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 คันมีเวลา ครับ ครับ คันสิเชิญนะ คันบ่เชิญบ่เป็นหยัง ไม่ได้เชิญ ไม่ได้เชิญ ครับผม อันนั้นเป็นหน้าที่ของคุณนะครับนะครับ ผม ครับผม บ่ คันบ่เชิญผมก็สิบ่ไปดอก ไม่ครับ เพราะว่า แล้วแต่คุณ เพราะว่า เพราะว่าได้ยินเพิ่นว่าผมมาตรวจสอบอีหยังเมื่อกี้ ผมก็บ่ได้ยินชัดปานใดนะ นั่นแหละ คุณก็แล้วแต่คุณจะเข้าไป เพราะว่าด่านส่วนใหญ่นี่ เวลาไปถามก็ตอบบ่ได้ บัดเชิญโรงพักเลยครับ บัดว่า ไม่ อันนี้ไม่เชิญก็เพราะว่าพวกผมทำถูกต้องหมดแล้ว บัดแต่ว่าจังหวะที่ผมบ่ว่างนะ ช่วงนั้นซั่น บัด ครับ แต่ว่ามื้อนี้ว่างอยู่มื้อนี้ ถ้าคุณแบบว่าสงสัยอันไหน คุณก็เข้าไปเลยครับ ไม่เป็นไร พวกผมก็ ครับผม บ่ คันบ่ได้เชิญก็บ่ไปล่ะครับผม จิตใจว่าการปฏิบัติหน้าที่ของเจ้าพนักงานชุดนี้เนี่ยไม่ชอบไม่ถูกต้องตามระเบียบ เราก็ทำหนังสือไปยื่นหนังสือเกี่ยวกับผู้บังคับการ ครับ ผู้กำกับการตามขอตรวจสอบตามระเบียบแค่นั้นเอง ครับผม ครับผม บ่ได้ ปีใหม่ มาเยี่ยมนำเด้อ ปีใหม่ ปีใหม่ไปไส ปีใหม่ไปทางไหน ไปทางใดปีใหม่ ปีใหม่ก็อยู่บ้านล่ะครับ บ่ได้ไปไส หนักนี่หมายถึงว่าอันใด หมายถึง ก็เนี่ยแหละ ก็ด้านบริการนี่ อ๋อ เจ้า โอ้ย ไอ้ทำงานหนักของเจ้าหน้าที่ การทำงานหนักก็สิหนักอยู่แหละครับ มันก็หลายเนาะ ช่วงเทศกาลเนาะ ครับผม ก็ชื่นชมนะครับ ดีไป คนละมาจากกรุงเทพฯนะครับ แม่น ฮอดบ้านเฮานี่เหงาแล้วครับ รถมาแต่พุ้น คันแล่นยาวๆ เลยบ่เมื่อยเด้ มันรถติดน่ะ มันเมื่อย เมื่อยนำรถติด อันนี้รถ 12 ชั่วโมง 15 ชั่วโมงเดือด ครับ แต่แล่นดีๆ โล่งๆ โล่งๆ เลยนี่ มันก็ยังเมื่อยเนาะ นี่มันมาเจอรถติดอีกแถวเนี่ย แถวสิมาไอ้จากโคราชมานี่ รถติดหนักขนาดเลย เคยไปทีหนึ่ง ว่าบ่ไปอีกเลย เทศกาลผมบ่ไปไสเลย ผมยอมรถติด ติดแน่ทุกเส้นแล้วครับ คันช่วงเขามานี่ ให้เฮาลงไป มันจั่งบ่ติด ครับผม ขอบคุณครับผม เล่นสวนทางเลย แม่น โชคดี โชคดี ครับผม ขอบคุณครับ โอ้ย ขอบคุณหลายๆ บ่รบกวนครับ บ่รบกวน ขอบคุณที่ให้ข้อมูลดีๆ นะครับผม ขอบคุณครับ ทั้งขอบคุณหลายๆ ว้าย นี่แหละครับ เพิ่นก็บ่ให้เบิ่ง บ่ให้เบิ่ง บ่ให้เบิ่งใบอนุญาตตั้งด่าน บอกว่าให้ต้องเฮ็ดหนังสือพะนะ ต้องทำหนังสือไปหาผู้กำกับไป ถ้าผมเข้าไปสิ ผมพ้ออีกบ่ล่ะ ผู้กำกับ เห็นแต่เว้าไอ้ว่ากันน่ะ ว่าผมมารบกวนอิหยังนี่แหละ สักอย่างกัน อิหยังให้ไปตามโรงพักเลยพะนะ วัน บัดผมถาม บัดว่าบ่ให้ บ่เชิญพะนะ คันบ่เชิญผมก็บ่ไป อ่ะ ขอจบการถ่ายทอดแค่นี้นะครับเนาะ เดี๋ยวผมเดินทางต่อ ถือไปโดน เดี๋ยวก็จะไปจับข้อหาใช้โทรศัพท์อีกละ ขอบคุณครับผม ขอบคุณครับ